मेहक की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के लाडले और प्यारे बच्चे, स्व परिवर्तन से विश्व परिवर्तन करने वाले दादाजी के दिल तक तनशीन बच्चे, विश्व सेवाधारी, विश्व कल्याणकारी, नई दुनिया की स्थापना करने वाले दिव्य बुद्धि के दाता, मास्टर दिव्य बुद्धि के दाता, ऐसे विशेष बच्चे जो सामने आए उसको दिव्य बुद्धि देने वाले, ऐसे विशेष सेवाधारी, और वो भी दिव्य बुद्धि से नई दुनिया देखने लगे, ऐसे पावरफुल विशेष सेवाधारी, विश्व सेवाधारी बच्चों को विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। अभी तो समय की वैल्यू का पता पड़ गया है ना, क्या जो समय जा रहा है वो समय की वैल्यू का पता पड़ गया है ना। संगम का एक सेकंड कितना बड़ा है, संगम कब से होता है, जब से बाप और बच्चों का मिलन होता है। बाप बच्चों को अपना परिचय देते हैं, बाप का परिचय, बाप खुद आकर के अपना परिचय देते हैं, तब हम पहचान सकते हैं। कैसे परिचय देते हैं, ज्ञान से, बेहद के ज्ञान से, बेहद के, बेहद का ज्ञान महासागर बेहद के दादाजी हैं, तो इस पहचान से हम उनको पहचानते हैं। तो क्या लिखा है, संगम का एक सेकंड कितना बड़ा है, कब से, जब से दादाजी मिलते हैं, दादाजी की पहचान होती है, बेहद का ज्ञान मिलता है, तब से संगम का एक, संगम संगम माना बाप और बच्चों का मिलन, कहने में तो आएगा एक दो सेकंड, लेकिन एक सेकंड कितना बड़ा है, यह याद रहे तो एक सेकंड भी नहीं गवाएंगे, एक सेकंड भी दूसरे संकल्प नहीं आएंगे। सेकंड गवाना माना वर्ष गवाना, बेहद का वर्ष गवाना, संगम के एक सेकंड का इतना महत्व है, तो जमा करने वाले हैं, गवाने वाले नहीं, क्योंकि यहां तो गवाना होगा या कमाना, सारे कल्प में कमाई करने का समय अभी है, क्यों, अभी ही बेहद के दादाजी ने बेहद के बेहद का ज्ञान बेहद के बच्चों को दिया है। तो होली हंस अर्थात सपने में भी, संकल्प में भी कभी व्यर्थ नहीं गवाएंगे। होली अर्थात सदा पवित्रता की शक्ति से अपवित्रता को सेकंड में भगाने वाले। तो पवित्रता की शक्ति, कौन सी पवित्रता की शक्ति, जो बेहद की कला की पावर है, उस पावर से एक सेकंड में अपवित्रता को भगा सकते हो, माना पांच तत्वों को परिवर्तन कर सकते हो, न केवल अपने लिए बल्कि औरों के लिए भी, क्योंकि सारे विश्व में विश्व को परिवर्तन करना है ना। पवित्रता की शक्ति कितनी महान है, पवित्रता की शक्ति माना बेहद की कला के परम धाम की पावर, जो बापू जी से आ रही है, लाइट हाउस पावर हाउस से जो पावर आ रही है, उस पावर से एक सेकंड में विश्व का परिवर्तन कर सकते हैं, क्या तो जानते हो ना। पवित्रता ऐसी अग्नि है जो सेकंड में विश्व के कचड़े को भस्म कर सकती है, कौन सी शक्ति, बेहद के कला के परम धाम की पावर, जो बापूजी के मस्तक से आ रही है, लाइट हाउस पावर हाउस से आ रही है, वो अग्नि एक सेकंड में विश्व के कचरे को भस्म कर सकती है। संपूर्ण पवित्रता ऐसी श्रेष्ठ शक्ति है, अंत में जब सब संपूर्ण हो जाएंगे तो आपके शेष संकल्प में लगन की अग्नि से यह सब किचड़ा भस्म हो जाएगा, कौन सा किचड़ा, जो पांच तत्वों का है, कहां तक है पांच तत्वों का,
धरती से लेके आकाश तक पांच तत्व जहां भी हैं। तो क्या लिखा है, आपके शेष संकल्प में लगन की अग्नि से यह सब किचड़ा भस्म हो जाएगा, योग ज्वाला हो, अंत में ऐसे धीरे धीरे सेवा नहीं होगी सोचा और हुआ। इसको कहते हैं विहंग मार्ग की सेवा। अभी अपने में भर रहे हो फिर कार्य में लगाएंगे। तो आशीर्वृत्तियों को विनाश विनाश करते हैं, तो विनाश किसका होगा, विनाश बुराइयों का होना है, विनाश नहीं होना, परिवर्तन होना है। तो अभी तो ऐसे ज्वालामुखी बनो, आप नहीं बनेंगे तो कौन बनेगा। तो अभी ज्वालामुखी बन, आश्रय संस्कार, आश्रय स्वभाव, सब कुछ पसंद करो। अपने अपने तो कर लिए ना, यहाँ अपने भी कर रहे हो। तो क्या लिखा है, अभी वो व्यक्तियों को ही संदेश नहीं पहुंचा, प्रकृति को तो बात पीछे, स्पीड तेज करो। क्या जो स्पीड है संकल्पों की, बाजूमंडल बदलने की जो स्पीड है वो तेज करनी है। सभी बच्चों को, बेहद के बच्चों की जिम्मेवारी है बाजूमंडल को बदलना। बाजूमंडल जब बदलेगा तो बाजूमंडल कहाँ से बदलेगा, बाजूमंडल बदलेगा बेहद की पावर बापूजी से लेके। तो जो संकल्प करेंगे बेहद के बेहद का, परम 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 महाशांति है, महाशांति है, महाशांति है, तो वो संकल्प शक्ति से वायुमंडल के अंदर वो पावर आएगा, बेहद की कला का पावर आएगा। तो पावर आने से एक सेकंड के अंदर, हमारे एक सेकंड संकल्प जो चलते हैं एक सेकंड के अंदर, कितना इतने विशेष बच्चे जो हैं सेवाधारी वो सभी मिलकर संकल्प करें, करते रहें, तो हमारा काम हुआ ही पड़ा है। वायुमंडल बदलने से सबके अंदर शांति होगी, सब सोचने लगेंगे, सब नई संकल्प होने लगेंगे, प्रेम और भाईचारा बढ़ने लगेगा, वैर विरोध खत्म हो जाएगा, इच्छाएं खत्म हो जाएंगी, बेहद के वैरागी सभी बन जाएंगे। तो सोचने लगेंगे कि ये वायुमंडल के अंदर पावर कहाँ से आ रहा है, हमें क्या हो रहा है, ये कहाँ से पावर आ रहा है। तो विश्व का वायुमंडल बदलने की जो जिम्मेवारी है वो हम सब बेहद के आत्माओं की है, तो हमें अपनी जिम्मेवारी करनी चाहिए, पूरी करनी चाहिए। तो हमें पता चलेगा कि हमारे संकल्पों का पावर से परिवर्तन हो रहा है और एक्शन का रिएक्शन आएगा, तो हमें भी शांति की प्राप्ति होगी, बेहद की शांति मिलेगी। यही अब काम बाकी रह गया वायुमंडल को बदलने का। वायुमंडल बदलने से ही बेहद के बाप और बेहद के बच्चे प्रत्यक्ष होंगे। परम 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 महाशांति है, महाशांति है, महाशांति है, बेहद परम महाशांति। बेहद माँ बेहद पिल्लल की पवित्रता शक्ति गुरिंची चेप्तो उन्नारु। दीनी संबंधी हिंदी वीडियो इप्पटिवरकु मीरु विन्नारु, दीनिकि तेलुगु अनुवादम। बेहद के बेहद परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद अपरूपमैन प्रियमैन पिल्ललकु स्वपरिवर्तन तोटि विश्व परिवर्तन चेसे पिल्ललकि दादाजी यొక్క हृदय सिंहासन अधिकारीगा उंडे पिल्ललकि విశ్వ సేవాదారి పిల్లలకి, విశ్వ కళ్యాణకారి పిల్లలకి, కొత్త ప్రపంచం యొక్క స్థాపన చేసేటువంటి పిల్లలకి, దివ్య బుద్ధి యొక్క దాత, మాస్టర్ దివ్య బుద్ధి దాత అనేటువంటి విశేషమైన పిల్లలకి మా హృదయపూర్వకమైన ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఎవరైతే విశేషమైన పిల్లలు ఎదురుగా వచ్చారో వారికి దివ్య బుద్ధి బాప్ ఇస్తూ ఉన్నారు. విశ్వ విశేషమైనటువంటి సేవాదారి పిల్లలకు దివ్య బుద్ధితోటి కొత్త ప్రపంచాన్ని చూడగలుగుతూ ఉన్నారు. ఇలాంటి పవర్ఫుల్ విశేషమైన సేవాదారి విశ్వ సేవాదారి పిల్లలకు విశ్వ సేవాదారి మా యొక్క హృదయపూర్వకంగా నమస్తే చెప్తూ ఉన్నారు. ఇప్పుడు సమయము యొక్క విలువ మీకు తెలిసిపోయింది.
ఏదైతే ఇప్పుడు సమయం నడుస్తూ ఉన్నదో అది మీకు అర్థమైనది. సంఘం యుగంలో ఒక్క సెకండు చాలా గొప్పది. సంగమం ఎప్పటి నుండి ప్రారంభమైంది? ఎప్పుడైతే బాపు మరియు పిల్లల యొక్క కలయిక జరుగుతూ ఉందో అప్పుడు బాపు పిల్లలకు తన పరిచయాన్ని ఇచ్చారు. బాపు యొక్క పరిచయము బాపు స్వయంగా వచ్చి తమ పరిచయాన్ని ఇచ్చారు. ఇది మీరు గుర్తించాలి. ఏ విధంగా పరిచయం ఇచ్చారో జ్ఞానంతో, బేహద్ జ్ఞానంతో, బేహద్కే బేహద్ జ్ఞాన సముద్రంలో మునగటంతో బేహద్ దాదాజీ ని గుర్తించటం జరుగుతూ ఉంది. ఇక్కడ ఏమి రాస్తున్నారు? సంఘం యుగం యొక్క సెకండు చాలా గొప్పది, విలువైనది. దాదాజీని కలుసుకున్న దగ్గర నుండి మీ యొక్క విలువ చాలా గొప్పది. దాదాజీని గుర్తించటము జరుగుతుంది. బేహద్కే బేహద్ జ్ఞానము లభించింది. జ్ఞానంతో బాపు మరియు పిల్లల యొక్క కలయిక జరుగుతుంది. సంగమం జరిగిన దగ్గర నుంచే సంగమ యుగం అవుతుంది. అంటే ఇప్పుడు సమయం వచ్చేసింది. ఒక సెకండు, రెండు సెకండ్లు అయినా సరే ఇది చాలా విలువైనది. బాగా జ్ఞాపకం ఉంచుకోండి. ఒక్క సెకండు కూడా పోగొట్టుకోవద్దు. ఒక్క సెకండు కూడా వేరే సంకల్పాన్ని రానివ్వద్దు. సెకండు పోగొట్టుకోవటము అంటే సంవత్సరం సమయం పోగొట్టుకోవటమే. బేహద్దు సంవత్సరాన్ని పోగొట్టుకున్నట్లే. సంఘం యుగంలో సెకండుకు చాలా మహత్యం ఉన్నది. జమ చేసుకోండి. ఈ విధంగా పోగొట్టుకోవద్దు. చాలా విలువైనది సమయం, సంఘం యుగం యొక్క సమయం. ఎందుకంటే ఇక్కడ పోగొట్టుకున్నారు అంటే సంపాదన పోగొట్టుకోవటం. కల్పం మొత్తంలో ఈ సంపాదన చేసుకునేటువంటి సమయం ఇప్పుడే. కల్పం అంటే హద్దు అనుకోకండి. బేహద్దు సంగమేగంలో కూడా సంపాదించుకునే సమయం ఇప్పుడే. ఇప్పుడే బేహద్దు దాదాజీ బేహద్కే బేహద్ జ్ఞానం బేహద్కే బేహద్దు పిల్లలకి ఇచ్చారు. ఏదైతే హోలీ హంసలు ఉన్నారో స్వప్నంలో కూడా సంకల్పాలను వ్యర్థంగా పోగొట్టుకోరు. హోలీ అనగా సదా పవిత్రత యొక్క శక్తితోటి అపవిత్రతను సెకండ్లో పారద్రోలేవాళ్ళు. పవిత్రత శక్తి ఎలాంటిది అంటే బేహద్కే బేహద్ కళల పవరు కలిగి ఉండటం. ఆ పవర్ తోటి ఒక సెకండ్లో అపవిత్రతను పారదోలండి. ఒక సెకండ్లో పోవాల్సింది పంచతత్వాల పరివర్తన చేయటంతో. ఎప్పుడు మీరు మీలోని అపవిత్రతను పారద్రోలుతారు అంటే పంచతత్వాల పరివర్తన చేయగలిగినప్పుడు. మీకోసం కాదు ఇతరుల కోసం కూడా. ఎందుకంటే విశ్వాన్ని పరివర్తన చేయటం అనేది మీకు అర్థమైన విషయం. పవిత్రత శక్తి ఎంత గొప్పది. పవిత్రత శక్తి అంటేనే బేహద్కే బేహద్ కళల పరంధామం యొక్క పవర్ కలిగి ఉండటం. బాపూజీ వచ్చారు. లైట్ హౌస్ మైట్ హౌస్ తోటి మీరు పవర్ని తీసుకుంటూ ఉన్నారు. బాపూజీ నుండి పవర్ తీసుకోవటం అంటేనే లైట్ హౌస్ మైట్ హౌస్ నుండి పవర్ తీసుకోవటం. ఈ పవర్ తోటి ఒక సెకండ్లో విశ్వ పరివర్తన చేయగలరు. ఇది మీకైతే తెలుసు కదా. పవిత్రత అనేది ఒక అగ్ని లాంటిది. ఒక సెకండ్లో చెత్తని భస్మం చేయగలుగుతుంది. ఎలాంటి శక్తి అంటే బేహద్కే బేహద్ కళ పరంధామం నుండి పొందే పవర్. ఇది బాపూజీ మస్తకం నుండి వస్తూ ఉంది. అనగా లైట్ హౌస్ మైట్ హౌస్ నుండి వస్తూ ఉంది ఈ అగ్ని. యోగ అగ్ని ఒక సెకండ్లో విశ్వంలోని చెత్తను కూడా భస్మం చేస్తుంది. సంపూర్ణ పవిత్రత శక్తి శ్రేష్టమైనది.
అంతిమంలో మీరు సంపూర్ణంగా అయిపోయినప్పుడు మీ శ్రేష్ట సంకల్పాల యొక్క అగ్నితోటి లగన్ యొక్క అగ్నితోటి చెత్తంతా భస్మమవుతుంది. ఇదేంటి చెత్త అంటే పంచతత్వాల చెత్త. ఎంతవరకు? పంచతత్వాల ప్రపంచం వరకు. భూమి నుండి మొదలుకొని ఆకాశతత్వం వరకు పంచతత్వాలు ఎక్కడైతే ఉన్నాయో అంతా కూడా నెగిటివ్ అయిపోయింది. మీరు శ్రేష్టమైన సంకల్పాలనే లగన్ యొక్క అగ్నితోటి యొక్క చెత్తను భస్మం చేయండి. యోగ జ్వాల అనేది రావాలి. అంతిమంలో నెమ్మది నెమ్మదిగా సేవ అనేది కావాలి. ఆలోచించండి, దీన్నే అంటూ ఉంటారు భీమ్ కుమారి యొక్క సేవ అని. అదే మీలో నింపుకుంటూ ఉన్నాము, నింపుకుంటూ ఉన్నారు, మరలా కార్యక్రమంలోకి తీసుకుని వస్తూ ఉన్నారు. ఆసురి వృత్తుల యొక్క వినాశనం జరుగుతూ ఉంది. వినాశనం ఎప్పుడవుతుంది? నెగిటివ్ చెడు యొక్క వినాశనం కావాలి. ఇది వినాశనం అవ్వటము అంటేనే పరివర్తన అవ్వటం. అప్పుడే జ్వాలాముఖిగా కాగలుగుతారు. మీరు కారు, మీ స్టేజ్ జ్వాలాముఖిగా అవుతుంది. ఎవరవుతారు? జ్వాలాముఖిగా ఈ ఆసరి సంస్కారాలను, ఆసరి స్వభావాలను అన్నింటినీ భస్మం చేయండి. తమను తాము నింపుకోండి, సరి చేసుకోండి. ఏమి రాయబడి ఉంది అంటే వ్యక్తులకి సందేశం అనేది ఇవ్వలేకపోతూ ఉన్నారు. ఇప్పుడు ప్రకృతి విషయానికి వస్తే చాలా నెగిటివ్ తమో ప్రధాన స్పీడ్గా పెరిగిపోతూ ఉంది. ఏదైతే స్పీడు ఉందో, సంకల్పాల యొక్క స్పీడు, వాయుమండలంని మార్చేటువంటి స్పీడు చాలా స్పీడ్ తేజంగా పెరుగుతూ ఉంది. మరి బేహద్ పిల్లలు యొక్క బాధ్యత ఏంటి? ఇంత స్పీడ్గా నెగిటివ్ పెరిగిపోతుంది, దీన్ని వాయుమండలాన్ని మార్చాలి. వాయుమండలం ఎప్పుడు మారుతుంది? వాయుమండలం ఎక్కడి నుండి మారుతుంది? వాయుమండలం మారాలి బేహద్ యొక్క బేహద్ పవరు బాపూజీ దగ్గర నుండి తీసుకొని పరివర్తన చేయాలి. ఈ సంకల్పం చేయండి, బేహద్కే బేహద్ పరం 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 మహాశాంతి అని. మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. సంకల్పశక్తితోటి వాయుమండలం లోపల పవర్ అనేది వస్తుంది. బేహద్కే బేహద్ కళల పవరు వస్తుంది. ఆ పవర్ రావటంతో ఒక సెకండ్ లోపల సంకల్పం ఎప్పుడైతే వస్తుందో పూర్తిగా పరివర్తన అయిపోతుంది. ఒక సెకండ్ లోపల ఇంత విశేషమైన పిల్లలు ఎవరైతే సేవాదారులు అయితే ఉన్నారో వీళ్ళందరూ కలిసి ఒకే సంకల్పం చేస్తూ ఉంటే వాయుమండలం మారుతుంది, లోపల శాంతి అనేది కలుగుతుంది. మీరు ఆలోచిస్తూ ఉన్నారు అందరూ నిస్సంకల్పంగా అయిపోతే జరుగుతుంది అని. అందరూ కూడా ప్రేమగా సోదరత్వం తోటి ఉంటూ ఉంటే విరోధించటం కథమైపోతుంది, కోరికలు కథమైపోతాయి, బేహద్ వైరాగీగా అందరూ అయిపోతారు. ఆలోచించడంలోనే వాయుమండలం లోపల పవరు వెళ్ళిపోతూ ఉంటుంది. మనకు ఏం జరుగుతుంది, ఎక్కడి నుండి పవర్ వస్తుందని విశ్వంలోనే ఆత్మలు కూడా ఆలోచిస్తారు. విశ్వం యొక్క వాయుమండలం మారటంతోనే ఇది కనపడుతూ ఉంది. ఎవరైతే బాధ్యత తీసుకుంటూ ఉంటారో బేహద్ ఆత్మలందరూ కూడా తమ యొక్క బాధ్యతను పూర్తి చేయగలుగుతారు. మనకు తెలుస్తూ ఉంటుంది మన సంకల్పాల యొక్క పవర్తోటి పరివర్తన అనేది అవుతుంది, యాక్షన్కి రియాక్షను వస్తుంది, శాంతి యొక్క ప్రాప్తి జరుగుతుంది, బేహద్కే బేహద్ శాంతి లభిస్తుంది. ఇదే పని చేసినట్లయితే వాయుమండలం మారుతుంది.
वायुमंडलम मरटन तोटे बेहद बाप बेहद पिललु प्रत्यक्षम अवुतारु काबट्टी ज्वालामुखि तपस्सु तोटी मीरु परिवर्तन अनेदी तीसुकोच्चुकोंडी एंतंतगा ఈ పవర్ని తెచ్చుకుంటారు అంతగా బాపుని ప్రత్యక్షం చేయగలుగుతారు పిల్లలు కూడా ప్రత్యక్షం అవుతారు అచ్చా పరం శాంతి నమస్తే ధన్యవాదాలు బేహద్కే బేహద్ పరం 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 మహాశాంతి హే